เจริญพรเด้อญาติโยมทุกคนทุกท่านนะ ไทยเสาร์วันที่ 23 กันยายน 2568 เมื่อคืนนี้ก็ไปร่วมกิจกรรมธรรมสัญจรเนาะ ครบละ ในช่วงออกพรรษา กิจกรรมสี่วัดนะ ส่งเสริมการนะ ปฏิบัติธรรมละ เน้นการฟังธรรม เพราะว่ามันต้องอาศัยการทำกิจกรรม คนมันยังหลงในการที่กระทำอะนะ ต้องหาแนวเฮ็ด มากิจกรรมเฮ็ด เพิ่มเติมกำลังใจ มีคนหลายๆ มาฟังธรรม มันก็เกิดความรู้สึกมีกำลังใจ มีหมู่หั่นละ ชวนกันไปนิพพานนะ ดับทุกข์ อ้อ มีอยู่เนาะ หมู่ก็ฟังธรรมฟังเทศน์ บ่แม่นแต่ว่ามีเฮาผู้เดียวหั่นนะ แต่ถ้าว่าพวกเข้าใจธรรมะก็ ถึงสิว่าปฏิบัติผู้เดียวก็ปฏิบัตินั่น บ่สน บ่เกี่ยวหั่นนะ บ่เกี่ยวกับไผ แต่ว่าไปรวมกันก็ว่ากระตุ้นกันนั่นล่ะ คุมนี้มีอินทรีย์แก่ก็บ่เป็นห่วง คือครูบาอาจารย์บ่เป็นห่วง พอได้สัมมาทิฏฐิแล้วก็บ่หนีออกจากทางพ้นทุกข์ คือการภาวนาดอก แต่ว่ามารวมกันเพื่อว่ากระตุ้นให้กำลังใจคนที่เริ่มต้นใหม่ หรือว่าคนที่ยังบ่เข้าใจก็มาเฮ็ดกิจกรรมนะ ให้มันเข้าใจ มื้อวานนี่ก็นะ แม่ชีเนาะ แม่ชีทอง มันทำบุญมาเนาะ ถวายปัจจัยมา แม่ชีทองลา แก้วประดิษฐ์ ทำบุญมา 5,000 บาท อุทิศให้พ่อเพ็งพิชัย และอุทิศให้แม่บุญพิชัยนะ เนาะ ทำบุญวาน มีจิตศรัทธาละ ให้ครูบานำ ให้อุบาสก แม่ชี แม่พราหมณ์นำนะ ทำบุญ อาศัยกำลังศรัทธาคือกันได้ บ่แม่นว่าเงินสิหาได้ง่ายๆ เด้เนาะ เอาอ้อแบบ เอาง่ายๆ มันต้องใช้กำลังคือกันได้ กว่าสิหาเงินมาได้ ชาวไร่ชาวนาเฮาเนี่ย บ่คือคนรวยก็ได้ ฉะนั้นก็แสดงว่ามีกำลังศรัทธาหลายอยู่นะ ที่ทำบุญ เงิน 5,000 เงินหมื่นเนี่ยนี่ หายาก กว่าสิหาได้ 100 200 เห็นบ่ บางคนที่ควักทำบุญก็ยาก เนี่ยมันก็อยู่ในกำลังของเจ้าของอยู่ อนุโมทนานำมาละ นามสกุลพิชัยก็ โอ้ มันคล้ายๆ กับโยมบ่ โยมสุรชัยพิชัย โอ้ นามสกุลคือกัน เป็นญาติกันบ่ เจ้าของ เจ้าภาพสร้างศาลานี่แหละนะ สุรชัยพิชัย ปีนี้เพิ่นก็สิมาเป็นเจ้าภาพกฐินอีก ปีที่สอง ก็นี่แหละ เกี่ยวข้องกัน เกี่ยวข้องกัน มีบุญสัมพันธ์กันแน่ละ เฮาก็ถือว่ามีบุญกับคนรวยแน่ มีหลาย ส่วนมากก็มีเกี่ยวข้องกับคนยากจนนี่แหละเนี่ย เกี่ยวข้องกับคนบ้าเนี่ย คนใบ้เนี่ยนี่นะ เห็นมาร่วมกันอยู่ในนี่ มันเศรษฐีหลายๆ เนี่ยบ่ค่อยได้มาเกี่ยวข้องกับเฮา ก็บุญเนาะ บุญสัมพันธ์กัน บุญสัมพันธ์กับคนใบ้ คนบ้า คนเบอ คนบ้องไปนั่นล่ะเฮา มีลูกศิษย์ก็บ้าๆ บอๆ บ่ค่อยมีลูกศิษย์ที่เป็นคนรวยเศรษฐีคือเขาได้ เห็นบ่ ครูบาอาจารย์บางคนก็ โอ้ย มีแต่ลูกเจ้านายใหญ่โต คนเป็นลูกศิษย์เป็นครู ลูกศิษย์เป็นตำรวจ เฮาน่ะมีแต่คนบ้าๆ บอๆ ใบ้ก็มี ก็ถือว่าธรรมดาหั่นล่ะ บุญมันได้เกี่ยวกันนะเนี่ย แสดงว่าเจ้าของเคยเป็นใบ้คือกันนั่นแหละ เคยเป็นบ้า ก็เลยคนบ้า คนใบ้ คนบ้องก็มาอยู่นำเดียว เกี่ยวข้องเดียว เศรษฐีก็มีอยู่ ก็มีบ่หลาย อาจสิเกี่ยวข้องกันกับเสี่ยสุรชัยนั่นแหละ เกี่ยวข้องกันมาตั้งแต่อยู่ทรัพย์สมบูรณ์ ก็ว่าละ ถือสตากัน มีหยังที่ซอยได้ก็ซอยนะ เศรษฐีก็ใจบุญ ทางบุญสายบุญ นี่แหละ เห็นบ่ มันอย่าง มันก็หลายแบบนะ เห็นบ่ เกี่ยวข้องกันเนี่ย คนก็เห็นเฮาก็ซัง เห็นคน บางคนเห็นเฮาก็ฮักก็มี คือกันหมดละ แต่ละคน นี่นะ มันเกี่ยวข้องกัน การทำกรรมกันมานำเหตุนะ เห็นบ่ ฉะนั้นเฮาต้องเข้าใจเหตุว่า เป็นผลมันได้มาในนี้ ได้มีคนบ้าใบ้บ้อง รวยก็บ่หลาย เฮาก็เคยเกี่ยวข้องนี่แหละ เคยเป็นบ้าเป็นใบ้ กรรมของเจ้าของ เห็นบอกมันก็บ่ได้เป็นทุกข์นะ เข้าใจปล่อยวาง แล้วก็อยู่แนวใดบัดนี้มันจั่งบ่ต้องเสพกันนะ ศึกษาธรรมะดีกว่า สงเคราะห์กัน นี่บ่ คือทำบุญทำทานนะ แม่ชีเพิ่นทำบุญมาเนี่ย เฮาก็เอามาสงเคราะห์แม่นบ่ ซอยเหลือกันในวัด ตามคำสอนพุทธเจ้าครูบาอาจารย์นี่แหละ มาเผยแผ่คำสอนแน่ สงเคราะห์ในธาตุขันธ์ ซ่อมแซมกุฏิไปนั่นล่ะ ดูแลวัดวานี่ล่ะ การอยู่การกินเดือดร้อนหยังบ่ ซื้อน้ำมูกน้ำมัน ค่าน้ำค่าไฟ มันมีค่าใช้จ่ายตลอด คนก็บ่ค่อยมาบริจาคเด้เนาะ วัดเฮาอยู่ไกล ก็มีก็ใช้ไปในสิ่งที่จำเป็นนั่นล่ะ เห็นบ่ ประหยัด คันสิแบบประหยัดก็มีแม่นดอก เพราะว่ามันอีหยังเฮาก็เบิ่งนั่นล่ะ ว่ามันสิจะก่อให้เกิดประโยชน์ เขาบริจาคหยังมาแล้วก็เอามาใช้ให้มันคุ้ม คือเฮือนที่บริจาคมานี่ละ เห็นบ่ เฮาเก็บรายละเอียดจะได้ให้มันได้ประโยชน์สูงสุดนะ บ่ให้ถิ่มให้ขว้าง แม้แต่อยู่ซางขุยที่เขาม้างศาลา เฮาก็ โอ้ กองไม้ท่วมหัว กองเหล็กเศษได้มันหลาย เฮาได้เก็บเมี้ยนหมด เฮ็ดหั้นเฮ็ดนี่ให้มันเกิดประโยชน์นะ ครูบาอาจารย์เพิ่นก็ไม่ได้บ่ได้สั่งดอก แต่ว่าเฮ็ดให้มันเป็นธรรม เสียดายสิ่งที่มี เสียดายสิ่งที่เขาให้มานะ มาเฮ็ด เขาก็มองเห็นนั่นแหละแม่นบ่ ว่าอีหยังที่อยู่ในวัดสิเฮ็ดซอยอย่างใด บางเทื่อมันบ่มีเงินหลาย บ่มีสมบัติหลาย บ่มีของดีคือเพิ่นนะ เยอะ คือหลายๆ มันก็บ่ได้รวยคือเพิ่นนะ ก็มีตามมี บางคนก็บ่ได้ของใหม่ มีของเก่า รถเก่า รถมือสอง อีหยัง เฮือนเก่า เฮือนมือสอง เนี่ยนี่ล่ะ ก็มาบริจาค ก็ได้บุญคือกันหมดล่ะ เอามาใช้ให้มันเกิดประโยชน์ สิเลอะในแนวดีๆ มันก็มีแม่นได้ เฮาก็แม่นบ่ เป็นพระ ก็ถือว่าเพื่อมีเจตนาดี นั่นแหละก็เป็นบุญ เฮาก็นำมาเฮ็ดให้มันเกิดประโยชน์ เนี่ย ดูแลรักษาไป ของในวัดในวา ซอยกันเบิ่งเข้าของนะ เครื่องไม้เครื่องมือ เฮ็ดงานแล้วก็เก็บ แม่นบ่ มันก็เป็นศีลของพระอยู่ได้ อีหยังที่ว่าว่างเกินอยู่แล้วก็บ่เก็บนี่ ผิดวินัยคือกัน ไอ้พระ ไปอ่านเบิ่ง ตั้งเตียงอีหยัง สาดคือกันนะ เฮ็ดอีหยังบ่เก็บ ผิดศีลนะ เพิ่นหมายถึงว่าการมีสติอะ ควรสิเก็บให้มันเรียบร้อย เป็นผู้มีสติในการดูแลเสขิยวัตร ข้อวัตรอะนะ ดูแลศีล ความสะอาดเรียบร้อยภายนอก เนี่ย มันก็ส่งเสริมในการรักษาจิตใจภายในคือกัน เห็นบ่ว่าถ้าเราเข้าใจในหลักคำสอนพุทธเจ้านำมาใช้ให้มันถูกต้องนี่ก็ มันก็มีประโยชน์ แม่นแหละ ตามนี้ ว่าสิ่งนี้บ่ดี เอาแต่สิ่งดีๆ มันก็มีแม่น บิณฑบาตได้อาหารดีบ่ดี เพิ่นก็เบิ่งจิตเบิ่งใจ ทุกสิ่งทุกอย่างนะ ถ้ามีหลักปัญญา มีความเข้าใจ สัมมาทิฏฐินี่ จั่งว่าครูบาอาจารย์เพิ่นเน้นตรงนี้แหละ เฮาก็สิบ่เป็นทุกข์เดือดร้อนกับสิ่งต่างๆ บางเทื่อนั่นล่ะ ข้อวัตรปฏิบัติต้องอาศัยสื่อกระตุ้นคือกัน บางคนก็ไปอยู่กับครูบาอาจารย์ก็รู้สึกว่ามีสติดี มีความเคารพดี อ่อนน้อมดี สำรวมดีหั้นนะ เดี๋ยวพอออกมาอยู่ผู้เดียวก็บ่ได้ฮู้จักสำรวม บ่ได้ฮู้จักหยังนะ สังเกตเบิ่ง อยู่กับครูบาอาจารย์ แต่กี้ โอ้ย เวลาเว้ากับครูบาอาจารย์ พนมมือ คู่มื้อนี่โลด ครูบาอาจารย์ถามก็ซื่อๆ อยู่ มือก็บ่ยกละ ขาดสติ เห็นบ่ มันอยู่ผู้เดียว ที่จริงการแยกมาอยู่ผู้เดียวคือการมาอาศัยธรรมะพุทธเจ้า ธรรมะครูบาอาจารย์นั่นแหละ เพื่อฝึกฝนเจ้าของ มันนี่ผัดมันออกจากครูบาอาจารย์ ผัดมันผัดกิเลสหนา แสดงว่ายังบ่มีอินทรีย์แก่แม่นบ่ ยังอยู่ผู้เดียวบ่ได้ คือคล้ายๆ ว่าต้องอาศัยพ่อแม่หาอยู่หากินให้กิน หากินผู้เดียวบ่ได้ อาศัยลำแข้งเจ้าของบ่ได้ นี่ละ ซึ่งพึ่งพาแต่ครูบาอาจารย์บ่ โอ้ย ข้าน้อยไปอยู่หม่องอื่นบ่ได้ ต้องอยู่กับหลวงพ่อ เนี่ย บางเทื่อก็อาศัยหลวงพ่อ บ่ได้แม่นเอาว่าปีกกล้าขาแข็ง แต่มันเฮามาอยู่ เฮาก็อาศัยธรรมะเพิ่นคือเก่าหั่นล่ะ ฟังธรรมะเพิ่น ฟังธรรมพระพุทธเจ้าคือเก่า เฮาอาศัยว่าเอามาใช้ให้มันเกิดประโยชน์ในการที่จะอยู่ผู้เดียว บ่ได้พึ่งแบบซอยให้เฮา เพิ่นก็แม่นอยู่ทีแรกแม่นบ่ เฮาอินทรีย์ยังบ่แก่ เฮาก็ต้องอาศัยสื่อ เห็นครูบาอาจารย์แล้วมันรู้สึกสงบ รู้สึกมีสติ รู้สึกสำรวมขึ้น เห็นบ่ แต่พอเอามาอยู่ผู้เดียว ไปอยู่หั่นอยู่นี่แล้ว ปล่อยตัวปล่อยใจ บ่มีสติ อยากคิดหยังก็คิด เนี่ย บ่ได้คิดถึงคำสอนเพิ่น เห็นบ่ ตอนอยู่กับครูบาอาจารย์ โอ้ย ดีแล้ว สำรวมได้ ระแวดระวัง พอให้มาอยู่ผู้เดียว บ่มีการตั้งสติ คือว่ามาอยู่ศาลานี่ละ เห็นบ่ เบิ่งสำรวมได้ แม่นบ่ มาฟังเทศน์ฟังธรรมนี่ สงบ พอออกไปแล้วจักแม่นหยังเป็นหยังได้บัดนี้ เอะอะโวยวาย ด่าหั่นด่านี่ไปละ จ่มหั่นจ่มนี่ไป นี่มันบ่มีเอาสื่อที่ครูบาอาจารย์สอนนี่นะ ไปพิจารณาในสิ่งกระทบ เนี่ย มันก็เลยอยู่อาศัยเจ้าของบ่ได้นะ พึ่งพาเจ้าของบ่ได้ เอาเจ้าครูบาอาจารย์ไปก็มีแต่กิเลสตัณหาและรุมเร้า บ่เกิดการนำสิ่งที่เรียนรู้กับเพิ่นมาประพฤติปฏิบัติ บ่มีความสำรวม บ่มีการมีสติ ครูบาอาจารย์ถามก็ ซื่อ บ่ได้พนมมือขึ้น เห็นบ่ เนี่ยต้องคิดนะ ไปเบิ่งไปแยง ไปวัดนั้นวัดนี้ ข้อวัตรปฏิบัติที่เคร่งครัดนี่ เอามาใช้นี่เกิดประโยชน์ อีกอย่างหนึ่งมันก็เป็นสื่อกระตุ้นให้คนเห็นก็ โอ้ ยายนี่ลาวได้รับการศึกษา ตัวแม่ชีนี่ลาวเว้ากับพระก็ โอ้ สำรวม คนเห็นก็ศรัทธาลาวเนี่ย โอ้ ยายอันนี้บ่ฮู้จักพนมมือเว้ากับครูบาอาจารย์เลย เฮ็ดให้เขาเกิดอกุศล เกิดบาปได้ เห็นบ่ ก็เป็นสื่ออีกอย่างหนึ่งได้ เห็นบ่ ฉะนั้นมันก็สำคัญอยู่เด้ คนเขาจ้องอยู่ จ้องเสพเฮาแบบเป็นบุญก็ได้ เป็นบาปก็ได้ พระนี่ก็สำคัญ เห็นบ่ สิให้พระขับรถก็บ่ได้อีกแหละ คนเห็นเขาก็ซังอีก มันก็ต้องเบิ่งเหตุการณ์ ขับได้ก็ขับ ขับบ่ได้ มันมีเหตุการณ์ที่สุดวิสัย คนเจ็บคนป่วยในนี้ก็ พระขับได้ก็พาไปโรงพยาบาล ซอยเหลือ คนจมน้ำก็โดดลงไปซอยพระ นี่แม่นว่าเกิดเหตุการณ์ที่มันบ่สุดวิสัยแล้วบ่เฮ็ดบ่จับก็ไม่ได้ แม่นบ่ ก็ต้องแก้ไขไปตามธรรมนั่นแหละ ด้วยเหตุปัจจัย และก็สำคัญคือจิตก็ว่างไปแหละ ศึกษาไปแหละ เพราะเฮาเกี่ยวข้องกับโลก เขามีมุมมองที่ต่าง เห็นบ่ ก็ต้องคิดแนวใดกับโลก แต่ส่วนตัวเฮาแล้ว ถ้าผู้สัมมาทิฏฐิแล้ว มันก็สบายนั่นแหละ แม่นบ่ บ่ได้คิดหลาย เพราะว่าจิตมันมีมุมมองที่ว่า อันใดมีประโยชน์เฮ็ดไปแล้วก็ว่างไปนั่นแหละ ไม่ได้จับ ไม่ได้ยึด ไม่ได้เฮ็ดว่าเพื่อเสพหั้นนะ เนี่ย มันต่างกันในนี้ได้ คนเกิดสัมมาทิฏฐิ จั่งว่าเฮาอยู่ในโลก เฮาก็ต้องอาศัยข้อวัตรปฏิบัติ บริบทสังคมโลก เขาจับจ้อง เขาบ่ศรัทธานำ บางเทื่อ เห็นบ่ มันก็มีส่วนคือว่าหั่นล่ะ อันนี้ครูบาอาจารย์ก็เข้าใจ เพิ่นก็ยังคงรักษาข้อวัตรปฏิบัติให้มัน ให้คนได้เห็นแล้วเกิดศรัทธานำ ให้เขาได้มาทำบุญ เห็นบ่ คนก็มองอีหลีเด้ พระเข่งเขาก็ศรัทธา พระบ่จับเงินเขาศรัทธา พระธุดงค์เขาศรัทธา เห็นบ่ ศรัทธาแบบยึดแบบหลงหั้นนะ บ่ได้มีศรัทธาแบบเข้าใจ บ่ศรัทธาแบบว่า พระใดน้อสอนให้ละกิเลสเนี่ย อันนี้น้อย แม่นบ่ ส่วนมากไปเบิ่ง เพิ่นเรียบร้อยบ่ แม่ชีเคร่งครัดบ่ โอ้ มีความสำรวมบ่ เนี่ย เขาสิศรัทธาแนวนี้ เว้าจาเป็นแนวใด จ่มด่าบ่ ก็มีส่วนคือกันแหละ สิ่งเหล่านี้ก็ได้ ดังนั้นเฮาต้องมามองพิจารณาในด้านของโลกิยะ โลกุตตระ อยู่ในโลกอะ โลกิยะ แม่นบ่ การอยู่ในศีลในธรรม ประพฤติแนวใด เว้าแนว จาแนวใดต่อกัน มันจึงเกิดประโยชน์ต่อกัน ส่วนในด้านจิตใจให้มันเป็นธรรมะที่ให้ละให้ว่างนะ วิมุตติ โลกุตตรธรรม จิตใจนะ เกิดสัมมาทิฏฐิในด้านนี้ เนี่ยมันจั่งว่าสำคัญแหละ ครูบาอาจารย์ก็ จริงๆ ก็ถ้าคนเข้าใจบ่เว้าหลายหั้นนะ อันนี้ที่ได้เว้าหลายเนี่ย คนยังบ่เข้าใจ ยังแม้แต่มาฟังธรรมก็ยังบ่เกิดความเข้าใจในการที่สิอยู่อย่างบ่เป็นโทษนะ อยู่กับบุคคลนั้นแบบใด อยู่กับคนนี้แบบใด เว้าแนวใดต่อกัน จั่งบ่เป็นโทษเบียดเบียน นี่แหละจั่งว่ามันมีหลายแบบหลายระดับ คนเข้ามาเกี่ยวข้อง การออกไปในสังคม ควรทำตัวแบบใด อยู่ในกลุ่มนั้นเฮ็ดแนวใด แม่นเอาแต่ข้อปฏิบัติเจ้าของ เห็นบ่ เฮาบ่ เฮาให้โยมสมาทานศีลแบบนี้นะ ถ้าออกไปข้างนอก บางบ้าน บางหมู่บ้าน ต้องนำให้เขาสมาทานศีล มีน้ำมีใดเขาสิเป็นทุกข์ ก็นำ เห็นบ่ มันก็ต้องมอง เห็นบ่ สังคม ถ้าบ่เฮ็ดคือเขาเฮ็ด เขาก็สิเป็นทุกข์ เขาก็สิบ่ศรัทธา ก็เฮ็ดให้เขาคิดบ่ดีเป็นบาป นี่คนเข้าใจ ก็เฮ็ดไปตามโลกเขา แต่ส่วนตัวเฮาแล้วเข้าใจ เห็นบ่ ก็บ่เป็นทุกข์ แม่นกูสิเฮ็ดในนี้ อันนี้แหละ นิพพาน สูคือโง่แท้ มีแต่แม่นไปว่าในนี้ เข้าใจเนาะ มีแต่แม่นเมตตากัน ดอกไม้ธูปเทียน ครูบาอาจารย์ก็บ่ได้ปฏิเสธ แต่ก็นี่ล่ะมาอธิบายให้เข้าใจ อย่ามาให้มันวุ่นวายเฮ็ดหยัง บ่ได้ดอกไม้ธูปเทียนก็เป็นทุกข์ เห็นบ่ บ่ได้ทำบุญก็เป็นทุกข์ บ่เป็นหยัง บุญมันก็มีอย่างอื่น เห็นบ่ ช่วยเหลือขวนขวายนี่เด้ ในด้านของการใช้แฮงนั่นเด้ แม่นบ่ ช่วยเหลือในด้านร่างกาย แรงกายนั่นเด้ ก็เป็นบุญได้ จิตใจคิดดีก็เป็นบุญได้เนาะ อนุโมทนากับเพิ่น เพิ่นทำบุญก็เป็นบุญได้คือกัน แม่นบ่อิจฉา เฮาก็พอยินดีหั่นล่ะ เพิ่นมีเจตนาดีในการทำความดี ก็พอยินดี จิตใจเฮาก็ดีไปนำแหละ สาธุนำ ครูบาอาจารย์จั่งว่า เอาสาธุ แม่นบ่ สาธุแปลว่าดีแล้ว สาธุเนี่ยเฮ็ดให้กลิ่นปะเจ้าของนี่หอมนะ เพราะว่ามันเป็นคำเว้าที่ดี มันเป็นคำเว้าหอม สาธุนี่นะ คือดีแล้วแบบ อันนี้เพิ่นเว้าอีหยังซะ อีหามึง อีหูขี้ อันนี้เป็นคำเว้าที่เหม็น อันนี้แม่นบ่ เพื่อได้ยินก็เหม็นแหละ เห็นบ่ โอ้ย บ่จะได้ยิน เห็นบ่ ถ้าสาธุแล้ว โอ้ย เนี่ย เพื่อได้ยินก็มีความสุข เทวดาเขาก็สาธุ คนปฏิบัติธรรม คนทำบุญ คนสวดมนต์นี่ เห็นบ่ จั่งว่าแนวใดบ่ดีอย่าไปเว้า เก็บไว้ปากน่ะ เก็บปากไว้กินข้าว ดีกว่าเอาไว้ด่าคน เก็บปากไว้สวดมนต์ ดีกว่าคนบ่นให้คนรำคาญ เห็นบ่ ก็หมายถึงว่าเก็บปากไว้ เฮ็ดเว้าในแนวดี แนวที่ส่งเสริมให้คนนี่เกิดบุญกุศล เกิดความคิดที่จะละกิเลส คือพระพุทธเจ้าเพิ่นเว้านี่ กถาวัตถุ 10 คำพูดที่ควรพูดนี่บ่ เจอกันนี่เว้าแนวใด เดี๋ยวคนพาลก็หลบ อย่าไปเว้า คนพาลนี่มันเว้าบ่รู้เรื่องดอก เกี่ยวกับบุญ เห็นบ่ ส่วนบุญ เฮ็ดบุญกันเนี่ย เขาก็บ่มา นี่แต่พี่น้องเฮา เห็นบ่ ส่วนในทางที่ดี เขายังบ่มาเลย หรือว่าอย่างคนที่มีความเห็นผิด เขาก็ เนี่ย มันก็มีมุมมองที่ต่างคือว่าแหละ เดี๋ยวนั้นก็ต้องรู้จักเว้า รู้จักคิด เนี่ย มันก็มาจากความคิดที่ถูกต้องเนี่ย มันจั่งเว้าถูกธรรม ถูกต้องหั้นนะ มันถูกธรรมนำได้ มันถูกธรรมะหั้นนะ มันเห็นโทษของการที่ว่าเว้าไปแล้วเกิดโทษ เว้านินทาเนี่ยนี่บ่ได้ประโยชน์หยังดอก เว้าคนนั้นดีกว่า คนนี้เก่งกว่า มีแต่เว้าให้เกิดอัตตา กูคือด้อยกว่าเขา เขาคือสูงกว่ากู อันนี้ เขาเปรียบเทียบ ฮักลูกคนนั้นหลายกว่า ฮักลูกคนนี้น้อยกว่า อย่าไปเว้าดอก มันก็มีกิเลสกันทุกนั่นแหละ ผู้บ่ศึกษาธรรม แต่ผู้เข้าใจธรรมแล้วก็สิอยู่แบบใดล่ะ มันมีคนฮักน้อยฮักมากหลายอยู่แล้วแหละ โลกนี้ สัตว์โลกนี้นะ มีการเสพกันอยู่แล้ว ถ้าว่าพูดถึงว่าจิตใจของผู้ที่สิบ่เป็นทุกข์หั้นนะ สิบ่มีฮักมีซังหั้นนะ นี่เฮาสิฝึกแนวใดซะบัดนี้ นี่พระอรหันต์เจ้าเพิ่นคือพระพุทธเจ้าเพิ่นเนี่ย เพิ่นบ่มีฮักมีซังไผ มีแต่เมตตาหวังให้พ้นทุกข์กัน เนี่ย จึงว่าสำคัญอยู่เฮา เรื่องของการฝึกจิตฝึกใจ เนี่ย โดยเฉพาะธรรมะดับทุกข์เนี่ย ต้องเน้นย้ำกันนะ ชี้การประพฤติปฏิบัติให้มันถูกทาง ว่าจับไมค์มาเว้าก็เว้าแต่เรื่องทุกข์ เรื่องอริยสัจสี่นี่แหละ เน้นให้เฮาได้เข้าใจคำสอนพุทธเจ้ากัน การปฏิบัติกันนี้ เพื่อว่าสิหยิบยกเรื่องใดมาเว้า มาก็มาสรุปในการปฏิบัติว่า สิพ้นทุกข์ได้ด้วยกันนี่ มันจะเจริญสติ คือหลวงพ่อเพิ่นเน้นย้ำนี่ว่าไม่หลับ เห็นบ่ แค่ไม่หลับ ไม่ต้องทำอะไรนะ เห็นบ่ อันนี้ได้ตัวปฏิบัติ อันสิเว้าแบบภาษาบ้านเฮาก็ ให้มีสติ ให้มีความฮู้เมือโตนะ เวลาเฮ็ดหยังก็ตาม ให้ฮู้เมือโต สติระลึกรู้ แล้วก็เบิ่งสิ่งปรากฏ คือว่ากระทบหยังแล้วเบิ่งให้มันเห็นเป็นธรรม เบิ่งมันบ่เที่ยง เบิ่งมันเป็นทุกข์ เบิ่งมันเป็นอนัตตา ก็ยังเบิ่งมีเป็นก็เบิ่งอยู่หั่นแหละ แม่นบ่ นั่นแหละก็ย้ำให้มันเห็นว่า เห็นบ่ เฮาเห็นหยังแล้วมันรู้สึกเป็นสุขเป็นทุกข์น่ะ อันนั้นมันกิเลส เห็นแบบใดบ่ ให้มันเป็นธรรม เห็นใดโดยบ่ต้องทำอีหยัง เนี่ย สิไปทำหยัง แม่นบ่ มีหยังเกิดดับ เกิดดับ เขาด่าก็ดับ เขาชมก็ดับ นี่ ผ่านมา ผ่านมาเท่าใดแล้ว เรื่องราวอีหยังเนี่ย เอา นำมาพิจารณา มองย้อนอดีต นำมาพิจารณา ว่ามันเที่ยงอยู่บ่ มันเป็นตัวตนอีหลีอยู่บ่ เนี่ย ก็ย้ำสอนจิตสอนใจเจ้าของแหละ ให้มันเห็นธรรม เห็นความบ่เที่ยง เห็นความเป็นอนัตตา นี่แหละเห็นด้วยปัญญา มันก็เลยบ่เฮ็ดหยัง มันก็เลยมีสติเบิ่งขณะขณะว่า เป็นธรรมะ เฮ็ดดีไป ความรู้สึกดี ทำดีต่อกันไป สงเคราะห์กันไป ได้เงินได้ทอง ได้อิหยังมาแบ่งปันกัน บ่ ช่วยเหลือกัน ดูแลธาตุขันธ์ เจ็บไข้ได้ป่วยมาเกี่ยวข้องกัน เป็นครอบครัวเดียวกัน อยู่ในวัด เบิ่งแยงกันแหละ เนี่ยคือปฏิบัติตามธรรม อาศัยธรรมะแหละ แม่นบ่ เป็นสื่อกระตุ้นให้เห็นธรรม วัดมีสถานที่ที่ให้อยู่สบายหลาย หลวงพ่อเพิ่นเว้าเมื่อคืนนี่ก็ การที่สิมาบวชมากิน มัน โอ้ย บ่อึดดอก แม่นบ่ มาอยู่โซมองสบาย หลายคู่มื้อเนี่ย อยู่วัดใดก็มีกิน มีหม่องอยู่ กุฏิหรูหราหลาย แฮ่งทางเหนือ เฮาไปธุดงค์มา โอ้ย กุฏิเป็นร้อย วัดหนึ่ง แต่พระมีอยู่สามรูปอยู่ กุฏินี่ โอ้ย อย่างดี ไม้สักทอง หลังละ 200,000 300,000 พุ้นละไป แต่ฮกสกปรก โปะกินก็มีละ ฮ้างมาละ ไปเบิ่งโลด วัดที่ต่างๆ คือกัน คู่มื้อนี่เห็นบ่ พระบ่ค่อยมีละ ลดลง นี่สิชวนกันประพฤติปฏิบัติธรรมอะ มันน้อย แต่ว่านั่นแหละ คนก็สร้างหลาย สร้างไปเต็ก สร้างให้อยู่ สร้างให้กิน บ่อึด แต่ไป เฮาสิบวชมาแค่นั้นบ่ มากินอยู่ไป อยู่หม่องสบายนั่นนั่นบ่ มันแม่นอยู่บ่ล่ะ อันนั้นต้องเข้าใจหลักตรงนี้แหละ บุคคละสัปปายะ บุคคลที่เป็นที่สบาย คือบุคคลที่ต้องมีธรรมะ ก็สิมีธรรมะ ก็ต้องมีธรรมะสัปปายะ มีสื่ออธิบายให้เฮาอยู่แบบสบาย เป็นกัลยาณมิตรกันเนี่ย เป็นครอบครัวธรรมะ รู้จักธรรมะ มันก็บ่มีการตาขวางเสียเดียว ตาขึงเสียเดียว แล้วตาโสดเสียเดียว บ่มีดอก บ่มีสะบัดหน้าเสียเดียวดอก แม่นบ่ หน้าบูดเบะปะเสียเดียว หือ ว่า บ่มีดอก คนฮู้ธรรมะนะ เนี่ยต้องฝึก เห็น มันออกมาจากใจทั้งหมด ใจบ่มีธรรม อันนั้นต้องอาศัยสื่อนี่สำคัญ เห็นบ่ สถานที่ โอ้ย หลายสบาย ภูเขาที่สงบนะ แล้วมันบ่มีธรรมอธิบายให้ภาวนาเลย รู้เรื่องหยัง ไปนั่งหลับตาซื่อๆ ก็มีกูเสพ วิวงามแน่ กุฏิงามแน่ ว่ากูมีบุญหลายก็ลงไปอีก บุญหลายคือบุญปัญญา ความเข้าใจในธรรมะเนี่ย ความฉลาดในการที่กระทบหยังแล้วบ่เป็นทุกข์ อันนี้แหละคือความที่บ่งมงาย บอก ว่าก็เว้าอยู่เมื่อคืน บ่งมงายนะ คือหยัง อันนี้มันงมงายในรูปในเสียงในกลิ่นในรส มันโง่ มันงมงาย พุทธศาสนาสอนบ่ให้งมงาย บ่ให้หลง บ่ให้มีโกกับสิ่งปรากฏ เลยบ่งมงายกับหยัง กินหยังก็กินไป ตามเหตุปัจจัย ตามฐานะเจ้าของ สินั่งรถหยังก็มีความสุขได้แหละ มันนี่เกี่ยวกับวัตถุหยัง เกี่ยวกับร่างกายหยังแม่นบ่ จักหน่อยก็ได้ถิ่มแล้วร่างกาย ร่างกายบูดๆ เน่าๆ นี่มันหลงหยัง อาศัยอยู่ชั่วคราว เฮือนซานลานแปนนี่ มันสิสวยงามส่ำใด มันก็คือขยะที่ต้องได้ถิ่ม ดังนั้นมีหยังก็เอามาใช้ให้เกิดประโยชน์ เงินทองเข้าของ นี่บ่ เอามาสงเคราะห์กัน เนี่ย เขาจั่งทำบุญกันในนี้แหละ เพื่อสร้างประโยชน์ พอเห็นความดี เห็นการกระทำแบบนี้ถูกต้อง คนก็เลยทำบุญ นี่บ่ มีจิตศรัทธาแบบนี้ บริจาคมา ครูบาอาจารย์ก็มาสงเคราะห์กัน แลธาตุขันธ์กัน เนี่ย ความเป็นอยู่ รวมทั้งเผยแผ่สื่อธรรมะ เนี่ย ให้เฮาเกิดปัญญา เนี่ย ระงับกิเลสตัณหา ระงับสังขารที่อยู่ในจิต เปลี่ยนไปเพื่อความพ้นทุกข์ เนี่ย มีปัญญาเนี่ยนี่ก็อยู่บ้างสบายแล้วบัดนี้ บ่วุ่นวาย บ่งมงาย ในการอ้อนวอน ขอนั่นขอนี่กับอันนั้นอันนี้ บ่มี ขอให้หลวงพ่อซอย ให้ครูบาอาจารย์ซอย มันก็ซอยเบาะเนี่ยนี่แหละ แค่เบาะเนี่ยนี่แหละ แล้วก็เฮาก็นำไปปฏิบัติแหละ ให้กำลังใจกันในนี้แหละ แต่สำคัญเฮาต้องมีหลักของเจ้าของแหละ พึ่งพาเจ้าของให้ได้แหละ บ่ ออกมาจากครูบาอาจารย์ก็พึ่งพาเจ้าของให้มันได้